นี่ทุกคน ผ้าเย็นเฮากะ น้ำลายแตกละ หิวข้าวละ ว้าย เนี่ยกล้ากินอันนี้ กล้ากิน ทุกคน นี่ อ๋อ จ้ะ รัว โอ้ คักๆ อ้าว มื้อนี้มาฮอดบ่อนเสิร์ฟปลาเฮานะ ปลด เฮ็ดเลยของ ลามปลาเย็น ลามปลาเย็น โอ้ ตันไม้กระบัง ลามปลาเย็น เปลี่ยนเมนูมื้อนี้ โอ้ ได้ตัวใหญ่ตัวหนึ่งเนาะ ตัวใหญ่ เบ็ดขึ้นเลยตัวใหญ่เลย ตัวใหญ่นะเบ็ด ตัวใหญ่ได้ เบ็ดขึ้นโลด ป๊ะ มันคือตัวใหญ่ได้เบ็ดก็ได้ แม่นอันนี้บ่จ๊ะ อ๋อ มันเป็นยังไง อ๋อ แม่นบ่ แม่นอันนี้ ปลดบาดนี้ แฮมสิปลด เด้อ เอาเด้อ เบ็ดเด้อ โย่ ย่าหน ไม่เลิกดีนะ เลิกบ่ เรื่องนี้จะปาดไป ปาดไปได้ จะปาดไป อ๋อ ปลาเย็นเด้อ สอง สี่ หก แปด เก้าโต ใหญ่กว่าหมู่ตัวนั้นแหละตัวนั้น ใส่แล้วเรียบร้อย มีแต่ตัดถอน ตัดถอนนะ สิเฮ็ดลามกิน กินกับข้าวหุง จานของเพิ่นหุงข้าวเช้านี้ ตอนใหญ่ๆ บ่ กินแซ่บ โอ้ มีด ลืมเอามีดมา โอ้ย ตัดตอนพอดีคำ พอดีคำนะ มันเครื่องปรุงก็ปรุงเรียบร้อยนี่ เครื่องปรุงสำเร็จรูป มีทั้งผักทั้งหญ้าไปเลย เนี่ย เออ เฮ้อ เรายาว สำเร็จรูปเว้ย สำเร็จรูปแล้ว เฮ็ดกินนี่ ผักบัว อ้าว หอม สำเร็จรูปแล้วมันละ พริกเกลือ โอ้ เกลือแป้งนัว ใช่ คนเดียว ลงไปเลย คนเดียว จารย์ของเฮ็ด โคเล่บัดนี้ อ๋อ เอามือโคลนเราได้ แม่นเราบอก เยอะ อย่างนัวเนาะ เชฟบัง บักหนึ่ง คือเชฟบัง แซ่บแล้วนะ คักปานหยัง รส รสมีทอดลงพื้นล้นกระล้นแล้วนี่เนาะ เจอของสูตร อย่าลืมเอาอันเครื่องหอมอัดหน้า อัดนั่นมันเด้อ อัดท้ายเด้อ เอามาท้ายบ่ เดี๋ยว เครื่องหอมแน่ ปนเดียวแน่แล้ว ป๊าดโธ่ น้ำลายแตกละ หิวข้าวละ ว่าเดี๋ยวกล้ากินวันนี้ กล้ากินบ่เนี่ย กล้ากินบ่เนี่ย กินอะไรกับมันสุกเนาะ เพิ่นก็มีเฮ็ดลาบปลาเย็นเนาะ มีบ่ มี ว่าแล้ว เด้อ ลาบปลาเย็นมี เพิ่นกล้าเฮ็ด ก้อยเด้ บ่มีเลย แต่ก้อย แต่ลาบแล้ว เต็มเด้อโว้ย พอดีสองบังพอดีเนาะ อ๋อ หยิก โอ้ย ชั่วโมง จนหยิกเข่า บ่ เต็มหมดละ ตัว เต็มโพดแล้ว เอาชั่วโมงหั้นแล้ว หม้อหุงข้าว อ๋อเลย เอาป้าแล้วเลย เอาใส่เลือกเขา ทุกอย่างเลย มีที่พ่อที่สองบังนี่เลย เสื้อหม้อจะพอดีเต็ม หล่น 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 แคบเข้า มา เรียบร้อย บรรยากาศ หนึ่งบัง ในบังหนึ่งนะ ผมว่า น้ำนะนั่นน่ะ มันจะเป็นมานั่งขี้ไม้อยู่ในมันน่ะ เลิศ วุ้นน่ะนะ วุ้น วุ้นน่ะ มันจะเป็นไปเลย วุ้นน่ะ ใส่ตู้เลย นี่ หมกแล้ว บางสั้นนะ นอนได้ตื่นหนึ่งพอดีสุก คืออัน อ๋อ เขียดน้อยนี่ เออ เออ คืออ๋อ เขียดน้อยนี่ จนมันบอก หอยแมงพันมาอยู่ ไปรอบสอง อยู่ได้ปะเด้อ เสียงปืนมันได้ยินปะนี้ อยู่คอแห้งกับย่านแต่ขี้ดินลงน้ำเลย หมดละ ยั่งเลย ตำตำมัน ฮ้อนฮ้อนฮ้อน เดี๋ยวลงแล้วนะ มาแล้ว มาแล้ว กินก่อน กินปลาแล้วได้ มาได้ เออ มีสนอำเภอได้บ่ มีสนอำเภอได้ นั่นแหละ หมด หมดแล้วละมั้ง หมดแล้ว อันนี้บ่หมดเชียว ว่าเด้อ มาเด้อ มาเด้อ มาทาเพื่อได้ ทำดูได้ หิวแล้วนี่นะ เห็นน้ำข้นได้ ชิมมันเนาะ ชิมมันกัน ลามเอาเลยทุกคน มาเลยอันนั้นนะ สุกแล้วหอย บังหน่อย นี่ก็ได้ คักคัก มา พอจะนี่เราเนี่ย เอาไหลเอาให้น้ำนะ น้ำไหลเอาละ มา น้ำไหลเอาละ บังที่สอง เอาแน่ตัวนี้ กินเฮาเลย เครื่องนัวมันน่ะ โอ้ย ฮ้อน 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 ยังไงทุ่ม คือฮ้อนนี่เนาะ มันคือมันเผาไฟ โอ้ มันกับเอาออกกินนี่เนาะ มันคือมันเผาไฟมัน ดีแต่บ่ได้เผาไฟเนาะ หมกขี้เถ้า โอ้ นี่ อ๋อจ้ะ รัว โอ้ คักคัก เรียบร้อย เรียบร้อย มาทุกคนมา กินข้าวแซ่บๆ นำเด้อ อันนี้ไปเผาไฟนะ เรียบร้อย อ้าว ผู้ละการโบ่งก็ได้ นี่ นี่ อ้าว จัดไป เอาแบบนี้เราได้ ข้าวหุงเนี่ยมี คุณ ข้าวหุง ลูกข้าวหุง ข้าวหุงก็ตุ๊บตับตุ๊บตับ ดอกของเห็ด ทั้งเทิง พอดี มันชื่อนี่ ทั้งเทิงมัน ตักเงาะนี่คืออันลูกชายอัน ห้อยอันนี้มัน มาน กินทั้งเทิงนี่บ่รอดแล้ว มันนำทางนี่ ปุ๊บปั๊ดปุ๊บปั๊ดเลย กินนี่เข้าไป กินอันนี้เข้าไป กินนี่นั่นแหละ ว่ะ ตลอดเลย คืออยากขมๆ มาทุกคน ว่ะ มา อย่าหายไปได้ไกลนะเดี๋ยวนี้ แน่ซะแล้ว อย่าหาย อย่าหายไปกินข้าวอยู่นี่ เสร็จ ตกแล้วทุกคน โอ้โห สิได้ตอนนี้ อันนี้เสร็จ เบอร์ไม้ ฮะ เบอร์ไม้ บีเบอร์ บอกกันว่านี่ ฮะ ว้ายเนาะ ขมลง แต่เบิ่งมันน่ะอยู่จัง แม่นยาวอันนี้บ่ บ่ว่า หน้า อันนี้นะ นี่นะ นี่นะ นี่เบอร์เพิ่นนี่นะ นะ อันนี้นะ บุกน้อยนี่ มันเป็นเบอร์ นี่เบอร์ 8 อันตัวนี้นะ ตัวนี้เด้ อันนี้นะ เด็ดเด้อตัวน้อยนี่นะ ตัวน้อยนี่ ลองกินเบิ่ง ใบเนี่ย ขมเนาะ ลองยำเบิ่ง ขมเนี่ย ฮะ ขมครับ ใบนี่ ใบนี่บ่ กินเบิ่ง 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 อ้าว โต เริ่มเป็นหอยเสือละ ตัวนี้ สูตรเด็ดตัวนี้นะ ขมอำลำ จักมาแต่เลิกความขมนะ เออ เยอะ เที่ยงเดียว พอดีเที่ยงเดียววัน ยันมี ขมอยู่อันนี้ก็เนาะ เออ มันมีแห้งอันนี้นะ มันมีใบอันบักกุ่มบ่ มีตัวขมนะ อัดปะมันนะ แก้ม คักมันไปเลยเนี่ย มาหอยยันเมาอยู่ มีเมา สมุนไพร ห้าไม้เมาลืมได้เนาะ กินข้าวเช้า 12 โมง 12 โมงเลย 12 แล้วเนี่ย 12 น่ะ กินข้าวยานะ พอดีมื้อนี้นี่ เสริมพลัง ดีแล้ว เอากินเช้าตี 2 เนาะ แล้วบ่าย 2 บ่าย 3 มีเช็ดแล้ว ถอนมันไง มายามฝนอยู่แล้ว บ่าย 2 บ่าย 3 เลย ยามตอน ถ้ามันมีพวกขึ้นตอนนั้น เขาก็พอแล้วเนาะ มาแล้วเช้าเลย เขามองกับเบ็ดนี่ ยามฝนแล้ว กะโมงกับเบ็ด บ่แม่นยามฝน ยามมันลงจักหน่อยนั่น ช่วงนั้นน่ะมีบ่ขึ้นนะ ยามเกี่ยวข้าวนะ ปรุงเสร็จแล้วเนาะ กินสองคนกับแม่แก้มเบานะ อ้าว หลังจากกินข้าวกินน้ำยาปั่นปลาแล้วแล้วกัน จะได้เดินทางกลับก่อน ฟังเบิ่งอาการการกินนั่น ใบนั้นขมๆ แล้วบ่มีอาการหยังนะ ถือว่าปกติ เก็บเครื่องเก็บของแล้ว เดินทางมาเนี่ย ออกเดินทาง 11 โมง 12 โมงปลายเดี๋ยวนี้ ฮอดบ้านก็ประมาณบ่าย